爸爸？我爸爸。侬爸爸来了？好，跟啥人也不来了？哎，人呢？勿看见嘛？还没来嘞。还没来啊？刚刚辣马路高头，我碰着拉爸爸，伊到球里向去开会去，开好会就来。哦，啥人也把开好会到此地来？芳芳，侬爸爸难办来个啊？好叫招待招待啥人阿爸啊？哎，用得着侬讲啊？侬看，一只鸡，红烧烧，还有嘞，一只蹄膀，八刀刀，八骨，油煎煎，哪能还可以伐？赞个赞个，眼小菜卖得好个。好哦，小菜是好个。拿得来。拿得来，拿啥物事？钞票啊？钞票？哎，侬报销啊？问我报销？做啥？阿拉爸爸上门来吃饭，侬勿舍得花钞票啦？嗨，现在勿是提倡有敬老爱老吗？哼，想当初做毛家女婿的辰光，对阿拉爸爸多好啊！今朝送香烟，明朝送老酒。哦，现在侬结了婚了，脚浪向没毛了，一毛八八啦。芳芳，没结婚辰光嘛，我经济独立也收呀。结之后嘛，我每个号头工资全部交拨侬，一分钿也勿听呀。侬每个号头再拨我10块洋钿零用钱。搿个正常的家庭开支，今朝阿拉爸爸上门来吃饭，搿也是经济合算，钞票应该由侬来付啊。好，搿能子，昨日发的工资已经全部交拨侬了，我还有10块洋钿零用钿。好了，迭个10块洋钿啊，交拨侬。饶侬哦。哎，我跟侬讲哦，我去打小菜去了，侬房间向稍微收拾收拾哦。侬看下阿拉爸爸要来了，听到伐？有收来，大海啊！在家里啊？爸爸，侬来啦？侬哪能会得来啊？我哪能不好来了？我晓得芳芳肚皮里向有小把戏了，对吧？对，爸爸，快坐。我等会给他买点东西来帮他吃的。来看看新妇啊？对呀。哎呀，侬带了小辈真好。哎呀，这个那个啥么子啊？喏，就是三张糖、3张皮、3张糕、3张卤。哎呦，芳芳就是欢喜吃酸个物事。我老头子早就知道了。想得老周到了。爸爸来了，爸爸来了。爸爸好。是侬爸爸呀？爸爸。对。芳芳。哎。侬搿两天身体哪能？搿两天身体勿大适宜。要当心点啊！大海啊，爸，我的事体不要被做了太多啊！好，身体当心啊！来，吃杯龙井茶。好。大海啊，爸爸搿两天辣吃人参，茶勿好吃的。我吃人参啊，像我人参老婆都没碰上过了。好，爸爸。来。好。等侬冲水杯马子精，吃杯马子精。大海啊，侬真是的，爸爸勿欢喜吃马子精哎，爸爸闻着牛奶味道要反胃的对伐？我有搿个毛病啊。搿么，侬讲爸爸吃啥呢？爸爸吃啥嘛？哎，大海啊，弄点清爽的白开水。爸爸来看侬，会带了山楂糕、山楂皮、山楂卤。我又不是3岁小囡。蛮好，我走了，我还有事情了，我走了。爸爸，侬难办来个，吃煮饭走。不吃了，我有事情。爸，侬听我讲呀。大海啊，爸爸有事体没让爸爸走好了，爸爸再会啊，勿送啊，爸爸。好了，我走了。爸爸，侬不要走，侬听我讲啊，等一下，芳芳的爸爸要到此地来个，㑚两家头难办碰头个，正好有机会好好叫谈谈。他要来的呀？要来个。我正在找他有事情。寻伊有事体啊？搿蛮好了，就蹲辣此地，安心吃煮饭，两家头好好叫谈谈。啊？好。今朝去菜老好个。有的啊。芳芳去买个，买只一只鸡。鸡我欢喜啊。侬欢喜鸡啊？好，爸爸，我这鸡勿好吃个啊，这温鸡。哎呦，这个我还没吃呢，对吧？哎呦，还有蹄膀嘞。地方在，地方我没牙齿吃起来一口头。哎呀，大海侬哪一眼勿懂个啦？爸爸胆固醇高，搿地方啊，吃了老人个中风个。这个医生倒讲不行。爸，侬真个不要走，阿拉还有啊，肘子嘛。这个香的呀。香啊！爸爸，牙齿爸爸来三个，侬牙齿勿好的，咬勿动个。牙齿刚刚拔脱要。我吃啥物事？吃啥物事嘛？哎，对个，爸爸，豆腐营养价头高哎，豆腐好个。哎，大海，去买3罐豆腐来。买豆腐做啥？我来吃烧豆腐呀，麻辣豆腐、红烧豆腐、豆腐烧豆腐、炖豆腐、豆腐干，侪好烧的，去买。阿爸，侬做啥？不是，你们家里哪狗死掉了？没人死掉。没人死掉，我来吃豆腐啊！哎，死自家兄弟家豆腐去，到今朝我来吃豆腐啊！我走了，不吃了。爸爸，不吃。
可以搿能子对待阿拉爸爸。我对㑚爸爸，㑚爸爸啥好啦？啊，晓得我怀孕，送点山茶糖、山茶糕骗骗小囡啊？哼，晓得我怀孕嘛，送点钞票来，搿嘛还差勿多。芳芳，我勿懂，为啥侬个爸爸跟我个爸爸侬要两样对待？啊？㑚爸爸好得阿拉爸爸比个？㑚爸爸算啥物事？阿拉爸爸啥物事啊？阿拉爸爸知识分子，技术厂长。㑚爸爸算啥？阿拉爸爸啥摊板啦？阿拉爸爸是站长啊！站长，火车站站长，工人站站长，帮帮忙！㑚爸爸小小个废品站站长，垃圾货！侬自家讲个嘛，小班真我上班。搿么上班还有部小班个呀？啊，人家阿公爷送辛苦啥物事啊？侪是金戒指、金项链，㑚爸爸有啥？有啥啊？三根破鞋子的破吊子！侬太勿讲闲话了！我找㑚爸爸去，我去找㑚爸爸。啊好，这我熟悉了。爸爸啊，有啥闲话？爸爸，哎，有啥话讲了？没啥。那个没啥人要寻我呢。你介紧张是？爸爸，哎，芳芳伊芳那个套，讲侬，讲呀。啊，讲侬这面孔那介尴尬。晋升为技术厂长。哦。是呀，爸爸，不能说啊。爸爸，我等倒杯茶来啊。好的。哎，只有搿桩事体，啊，搿个是当对我们自身的这个心情从容了。爸爸，来，倒杯龙井茶。哦，龙井茶我欢喜。哎，啊，侬也倒龙井茶啦？爸爸吃人参哎，龙井茶得人参冲个，哎呀，哎，不吃呀。这个味不嫌弃了。爸爸，来，买事体，来杯。哎呀，芳芳侬也真是，啊哪能把爸爸吃么子劲了？爸爸门上买的是今晚返回的，伊牛奶不吃了。哎，侬真侪晓得。搿侬帮爸爸吃啥物事啦？我觉着搿能子哎，清爽点，得爸爸倒杯白开水，阿拉。好了，清爽点，白开水，好了。爸爸，哎我跟侬讲呀，那个套今朝侬带老乡来吃饭啊，我准备了交关侬欢喜吃的小菜。搿是什么小菜啦？喏，有鸡。哦，鸡好哦。哎，爸爸，啊，搿只鸡是温鸡。瞎讲，我啥个前头刚刚被吃过4碗酥。哦，实在侬4碗酥拨我吃好了，我吃只4碗酥再吃鸡了，没有问题的。回来，为啥小菜？还地胖。地胖倒好哦。哦，爸爸啊，地胖勿好吃啊，哦，勿好吃。地胖胆固醇高，年纪大人吃子要中风的。我拿张皮剥脱来。你好哦，搿侬张皮当我摆动，做啥？那我将来拨辣厂里向请个当我做张皮呀。还有啥小菜？还有炸猪排。炸猪排味道灵的呀。哎呀，啥个味道灵个，勿能吃个。炸猪排硬邦邦个，年纪大人吃子牙齿别脱个。瞎讲，搿么我炸得稍微嫩眼好了，爸爸对伐？搿倒也好，那啲菜是我交关欢喜了。我最近医生关照我了，要吃素，吃素啊？所以顶好拨我吃豆腐，好不？豆腐。哦，爸爸侬吃豆腐啊？豆腐好。开个便当啊！叫芳芳去买3光头豆腐啊！烧一碗么那红烧豆腐，一碗么麻辣豆腐，一碗拌豆腐，一碗炖豆腐，一碗豆腐烧豆腐，一碗。哦侬帮阿拉爸爸吃豆腐讲饭啊？我豆腐蛮好，我欢喜了。爸爸，搿么我今朝搿点菜侪是白准备个咯。搿我也白准备了，今朝我当他请了一个客人。客人？哎，那是搿样装的，因为我厂里向人高厂了，最近原料交关紧缺，尽快有个同志帮我解决。搿侬讲我应不应该招待伊啊？应该招待应该招待爸个。爸客人嘛，就是阿拉个客人呀，对伐？对个。爸爸，搿么客人人呢？客人歇辣外头了。辣外头啊？老亲家，来，我来了，进来。好。爸爸，侬坐吧。老亲，走。芳芳，侬不要用这种眼光看你的爸爸。虽然你父亲在废品回收在做，但他们单位里面收的骨头，就是我们厂里面名高的原料。要知道，社会上面只有分工的不同，没有高低之分。爸爸。爸爸。好了，起来。吃饭。